ދިލަ ނަގަނީ ދޯ؟ މިހާ އަނިޔާވާއިރުވެސް އަޝްފާގް ފުޓުބޯޅަ ކުޅޭ ހިތްވޭތަ؟ ކޮން ކުޅުންތެރިޔަކަށް އެންމެ ސަޕޯޓް ކުރަނީ؟ ކުރަނީ ދަގަނޑޭއަށް. އެއީ އަޝްފާގް ކިޔާތީތަ؟ އަންނާށޭ ބުނީމޭގެ މާނަޔަކީ އަންނާށޭ. ނުފެނޭތަ؟ ކޮންތާކަށްތަ؟ ސަޕްރައިޒް. ހުޒާމު، ތިޔޯ؟ މާ ބޮޑަށް ބޯހިތްވި. ތިކަން ވާ ފެނިއްޖެ. ކޯޗެއްބާ ބޯހިތްވީ؟ ތުންފަތް. މިބުނީ ކޮފީ. ހިނގާ. އަހަރެން ބަނޑުބޮޑު. ޒިނާދު އުފަލެއް ނުވޭތަ؟ ކިހިނެއްވީ؟ މިހާ އަވަހަށް އަހަރެން ހަވާރުވާ ބަކަރި ކަތިލާ ބުނެ ބަހަންވީތަ؟ އޭ؟ އަޅެ ކަލޭ ބީރުތަ؟ އަހަރެން ބޭނުމެއް ނޫނޭ ކުއްޖެއް އަދި. މަށަށް އެކަނި ކުއްޖަކު ހޯދޭތަ؟ ޒިޔާދު ކުއްޖަކު ބޭނުން ނުވަންޏާ ކީއްވެ މިގޮތަށް ކަންތައް ކުރީ؟ ތީ އަހަންނަށް ހެދުނު ވަރަށް ބޮޑު ގޯހެއް. ދެން ކީއްވެ އަހަންނާ ކައިވެނި ކުރީ؟ މިވީ އެއްއަހަރު ދުވަސް ތެރޭ ވަރަށް ގިނަ ގޯސް އަހަންނަށް ހެދިއްޖެ. އަދި އެއްޗެކޭ ބުނާ ރަނގަޅަށް ހޭރިގަނޭ. ވީ އެންމެ އަވަހަކަށް އެބޯޓް ކޮށްލާތި. ހަ؟ ބިރުގަންނަވާ ހިތްތި. މަންމާ! ވަދެ. ކިހާއިރެއް ވެއްޖެ މިތާ އިންނަތާ؟ ކަލޭ ހިތެއް އެރިހާ ގަޑިއަކު މީޓު ކުރަން ބުނީ ވާނެ ގޮތް. ބޭނުމަކު. އަސްލު މިކަން މިދަނީ މާ މައްޗަށް މިހާރު. ކަލެއަކީ މަގޭ ވަރަށް ބޮޑު ރައްޓެއްސެއް. އެހެންވެ 3 ލައްކަ ރުފިޔާގެ ލޯނެއް މި ދިނީ. އެއްވެސް އިންޓްރެސްޓަކާ ނުލާ. އެހެންނޫނަމަ ކަލޭ ކިހާވަރެއް މިހާރު ދައްކަން ޖެހޭ؟ މިހާރު 2 އަހަރަށްވުރެ ގިނަ މިވީ. އަހަރެން ވަރަށް ލާރި ބޭނުންވެފަ މިހިރީ. ތި ހުސް ދޮގު. އަހަންނަކީ ތިހާ ގާތް ރައްޓެއްސެއްނަމަ އަހަރެން ހާލު އިނގޭނެ. އަދި އަހަރެން ނެތޭ ބުނާނީ ނެތިގެން ކަން ވެސް ގަބޫލު ކުރާނެ. ކިތައް ފަހަރު އަހަރެން ބުނެފިން އަހަންނަށް ލިބުނީމަ ދޭނަމޭ. ކޮންކަމަކާ ތި ހެނީ؟ ނެތޭ ބުނާނީ ނެތީމަ. ލިބުނީމަ ދޭނަމޭ. މިތަންވެސް ކަލޭގެ ވާހަކަޔާ ދެބަސްވާނެ. ބަލަ، ލިބުނީމަ ދޭ ގޮތަކަށް ނޫން ލޯން ނެގީކީ. ބަރާބަރު 6 މަސްތެރޭ އަނބުރާ ދައްކާ ގޮތަށް. ރަނގަޅޭ. ތިގޮތަށް އަހަރެން ކައިރިން ލޯން ނެގީ. އެކަމް މިހާރު މިގޮތަށް އަހަރެން ނެތިއްޔާ ކިހިނެއް ދޭނީ؟ އަހަރެން އަތުގަ ނެތް އެއްޗެއް އަހަންނަކަށް ނުދެވޭނެ. ކަމެއް ވެގެން އުޅޭހެން ކަލެއަށް ހީވޭތަ؟ ފަސޭހަ ތިހެން މީހެއް އަތުން ލާރިތަކެއް ނަގައިގެން އުޅެން. އަހަރެން އަތުން ނެގި ލޯނު ކަލޭ މިހާރު ތިދަނީ އެ ވިޔަފާރި ފުޅާ ކުރަމުން. އަދިވެސް ގަބޫލު ކުރަންވީ ދޭނެ އެއްޗެއް ނެތްކަމަށްތަ؟ ބަލަ ފަރުހާދު، ކަލޭ ހަމަޖެހިބަލަ. ވަރަށް ދުވަސްވަންދެން އަހަންނަށް ބެލިއްޖެ. އެކަމަކު ދެނެއް ނުވާނެ. އަހަރެން ވަރަށް އަހަންގެ ލާރި ބޭނުން. އެހެން ނޫނީ. އެހެން ނޫނީ ކީއްކުރާނީ؟ އޭ؟ ބުނެބެ. ބުނެބެ. ކީއްކުރާނީ؟ ހަމަޖެހިބެ. އައި ތިހާރު ވާކަށް ނުޖެހެއެއްނު. ހަމަޖެހިބެ. ކަލޭ އަތުން މި ފަރުހާދު އަދި އެ ފައިސާ ހޯދާނަން. ހަނދާން ކުރައްޗޭ. ކާކަށް ތި ބަލަނީ؟ ކޮބާ މަންމަ؟ މިސްކިތުގަ. ބަލަ މީނަ ރީތި އެއްޗެއް. ހަލޯ. އޯކޭ. ފެންވަރާލަން މި ދަނީ. ކަލޭ އިނގޭތަ ގަޑިން ވީއިރެއް؟ ތީ ފަހެ ބުޅަލެއްތަ؟ ރޭގަނޑު ހަތަރު ދަމު ހޭލާ ހުރެފަ ދުވާލު ހަތަރު ދަމު ދެފަހަރު ދަމާ ދަމާ ތި ނިދަނީ. މިހާރު ބޭންކުން އިންޒާރު ދީފި. ކޯޓުން އެތައް ފަހަރެއްގެ މަތިން ނަސޭހަތް ދީފި. ކަލޭ އެޅި އެއްޗެކޭ ހިތަށް އަރާތަ؟ ކޯޗެއްތޯ ހިތަށް އަރާނީ؟ މީ މަގޭ ގެ ވިއްޔަ. ލޯނު ނުދެއްކުނިއްޔާ ބޭންކަށް ނަގާނީ މަގޭ ގެއެއްނު. މަށަށްނު ހާލުގަ އުޅެން މި ޖެހުނީ. ކަލޭގެ ބައްޕަ އޮތީ މަގޭ ބޮލަށް އެރިގެން ބޮޑު ލޯނެއް ނަގާފަ. ހުރިހާ ތަކްލީފެއް އުފުލަން މި ޖެހުނީ މަށަށޭ. އަހަރެން ލާން ދައްކާނަމޭ. މިއޮއް ހުރިހާ ދުވަސް ލާން ދައްކަނީ އަހަންނެއްނު. ކުރިއަށް އޮތްތާނގަ ވެސް. އެނގިއްޖެ. ދައްކާނަމޭ. ކޮންއިރަކުން؟ މިގޭ ނީލަމެއް ނެގީމަ. ބޮޑު ކަމެއްނު. މިކަމެއް ނުހިނގާނެ ގޮތަކަށް މިގެއަކު ދިރިއެއް ނޫޅެވޭތަ؟ ކަލޭގެ ހޮރަފަދަ އޮތީމަ ނިމުނީއެއްނު. އޭރު މަގޭ އުނދަގުލެއް ނުޖެހޭނެ. ކަލޭ ރަށަށް ދިޔައިމަ އަދި މާ ރަނގަޅުވާނެ. ނިޝާ ރާނީ. ރާނީގެ ކިއްލާ އަވަހަށް ވަންނަވާ. ޝުކުރިއްޔާ ހުޒާމް ރާޖާ. ރާޖާގެ ފައުޖާ ބައްދަލު ކުރަން ވާނީ ވަރަށް ތައްޔާރުވެ ހުރެއެއްނު. ހަނގުރާމަ ފަށަން އުޅޭކަމެއް ނުދެނެހުރި. ސްކޫލް އެސިސްޓެންޓް ހެޑްމާސްޓަރަކަށް ނޭނގޭތަ މިއަދު ސްޓާފް މީޓިން އޮންނަ ކަމެއް؟ އާ، އެއީ ތެދެކޭ. އަހަންނާ ނުލާ ކިހިނެއް ހުޒާމް ދިރިއުޅޭނީ؟ ހިތް އުފާވާނެހޭ ދެން ކަލާޔާ ނުލާ، ނޫޅެވޭނެ މަށަށް ދެން ކަލާޔާ ނުލާ. ކީއްވެ؟ ނިޝާގެ ބަލާލުންކޮޅު އަހަންނަށް ފެނުނީ ވަރަށް ސްލޯ މޯޝަންކޮށް. ކިތައް ޝޮޓު؟ ގުޅާނަން ކޮފީއަކަށް. ގުޅާލަ. ކިހިނެއްވީ؟ މަންމަމެން ގެއަށް ގޮސްލަން ކަމަށް. ކިހިނެއްވީ؟ ރަނގަޅަށް ދޮންނާތި. އޭރުން ބޭކާރު އެއްޗެއް ފިލުވާލެވޭނެ. ލިފްޓެއް ދެންތަ؟ ކާކަށް ތި އިންތިޒާރު ކުރަނީ؟ ހުސްތަ؟ އަހަންނަށް ކިޔަނީ ހަސަން. ދުވަހަކުވެސް ރައްޓެހިކަމެއް ގާއިމެއް ނުކުރެވޭނެ ފުރަތަމަ އިންޓްރޮޑިއުސް ނުވެ. ދޯ؟ އިންޓްރޮޑިއުސް ވާން އެންމެ ރަނގަޅު ގޮތް މީ. އަހަންނަށް ކިޔަނީ ޝިއުނާ. ޝިއު ކިޔަސް އޯކޭ. އޯ، ސޮރީ. ޝިއު ގަތް ދޯ؟ ކިތަންމެ ބޭނުންވިޔަސް ތިޔަން އަހަންނަށް ދޭށޭ ބުނާނީ ކިހިނެއް؟ ހާދަ ފްލާޓް ކުރަން ތިއުޅެނީ. ވެދާނެ މީ އުފަންވިއިރު ލިބިފަ ހުރި ހުނަރެއްކަމަށް. ހުނަރެއްތަ؟ ނޫނީ ޖެހިފަ ހުރި ބައްޔެއްތަ؟ ދެން ވިސްނި ގޮތުން އޯކޭ. ޝިއު ވަރަށް ގިނައިން މިތަނަށް އަންނަންތަ؟ މީ މީހުން އަންނަ ވަރު ތަނެއްތަ؟ އެއީ، ކިހިނެއްވީ؟ އެއްޗެހި އަގުބޮޑީތަ ނޫނިއްޔާމު ހިދުމަތް ކަޑައީތަ؟ އަގުވެސް ބޮޑު. ހިދުމަތްވެސް ކަޑަ. ކަޅު ކޮފީއެއް ގެންނާށޭ ބުނީމަ ގެނައީ ކިރު ކޮފީއެއް ވިއްޔަ. ތި އަދި އަހަންނަށް ނޭނގޭ ކަމެއް. އެނގުނިއްޔާ ކީއްކުރެވޭނީ؟ ތީ މިތާ އޯނަރުތަ؟ އޭ، ބަލަ. އޭ، އަލްބެ. ސުމަން. ދެން ފަހަރަކުވެސް ކަޅު ކޮފީ ބުނީމަ ގެންނާނީ ކަޅު ކޮފީ. ކިރު ކޮފީއެއް ނޫން. ދެން ތި މީހުންނަށް އަންގާލަ. އިނގޭ؟ ދެން ހިދުމަތް ރަނގަޅުވާނެ ދޯ؟ ނޫން ހުޒާމް ނުދޭ. އަހަރެން ދޫކޮށްލާފަ ނުދޭ. އަހަރެން އެކަނިކޮށްލާފަ ނުދޭ. ހުޒާމާ ނުލާ އަހަރެން ކިހިނެއް ދިރިއުޅޭނީ؟ 3 އަހަރު ކީއްކުރަން؟ އެންމެ ދުވަހެއް ވެސް އަހަރެންނަކަށް ނޫޅެވޭނެ. އަހަންނަށް ތިހާ ބޮޑު އަނިޔާއެއް ތިދެނީ ކީއްވެ؟ ކަޓް، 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 ކަޓް. ތިވަރުން އެވޯޑަކަށް ފީކުކުޅު ބިސްގަނޑެއް ވެސް ނުލިބޭނެ. ކުކުޅުހާވެސް މާމޮޅަށް އެކްޓް ކުރޭ ދޯ؟ އާ، ދެންމެ ތިދިން ޑައިލޮގް ޑެލިވަރީއަށްވުރެ ބުޅާ ކޯޅޭ އަޑުވެސް މާ އަސަރުގަދަވާނެ. ދެން ހަމަ ދާނީތަ؟ ތިހެން ބުނާއިރުވެސް ތީންނަނީ ހެވިފަ. އަހަރެން ހިތަށް އަރަނީ އަހަރެންނަށް ރޮވޭނީ ކޮން ދުވަހަކުން ބާއޭ. އަސްލުގަ އަހަރެން ވަރަށް ދެރަވޭ ނިޝާ ދުރަށް ދާން ޖެހޭތީ. އެކަމަކު މިކަހަލަ ސްކޮލަޝިޕްތަކަކީ އެހާ ފަސޭހައިން ލިބޭނެ އެއްޗެއް ނޫން. ދެން ކިހިނެއް ހަދާނީ؟ ވެދާނެ. މިކަހަލަ ފުރުސަތުތައް އަބަދަކު ނުވެސް ލިބޭނެ. އެހެން ނޫނަސް 3 އަހަރު ތެރޭގަ ހުޒާމްގެ އެކްސްގެ މަތިން ވެސް ހަނދާން ނެތިދާނެއެއްނު. ނިޝާ ކޮންއިރަކުންތަ ތި ވާހަކަ ދެއްކުން ހުއްޓާލާނީ؟ އޭނަގެ ނަން ބުނި ދުވަހަކު. އަހަންނަށް އިނގެނީ ހުޒާމްގެ އެކްސް ބިޓް ހުޒާމް ދޫކޮށްލީ އެހެން މީހަކާ އިންނަން ވެގެންކަން. ދެން ކޮންއިރަކުންތަ އޭނަގެ ނަން ބުނާނީ؟ މާ މުސްކުޅި ނަމެއް ކިޔަނީތަ އޭނަގެ ނަން ބުނަން ނުކެރިގެން ތިއުޅެނީ؟ ތީ އަހަރެން އެއްވެސް މީހެއް ކައިރީ ދެއްކި ވާހަކައެއް ނޫން. ދައްކަން އެހާ ފަސޭހަ ވާހަކައެއް ވެސް ނޫން. ނިޝާ ކައިރީވީމަ ބުނީ. އެކަމަކު މިހާރު ބުނެވުނު މޮޔަ ހިތަށް އަރާ. އަހަރެމެން މީ ބެސްޓް ފްރެންޑް ފޮރ އެވަރ އެއްނު. ދެން ބުނެބަލަ އޭނަގެ ނަން. ކޮން ފާޑަކަށްތަ ތިއުޅެނީ؟ ތަންކޮޅެއް ސީރިއަސް ވެބަލަ. ތިޔޯ؟ ކަމަކު ނުދޭ. އަންނާނަން ބަލާ. ތަނުގެ ވެރިމީހާ ވެސް ބިލް ދައްކަން ޖެހޭތަ؟ އާ، އޭރުންތާ އެނގޭނީ ތަނަށް ވަންނަ ވަރަކާ ހަރަދުވާ ވަރެއްވެސް. އަހަންނަކީ އެކަމް ވިޔަފާރިވެރިއެއް ނޫން. ވިކުރާއޭ ވެސް ކިޔާތީ އަޑުއަހަން. އެއީ ފޮނި އެއްޗެއްކަމެސް ކުޅި އެއްޗެއްކަމެސް އަހަންނަކަށް ނޭނގެ. ދެން ކިހިނެއްތަ އަހަރެން ނަންބަރު ހޯދީ؟ ހާދަ ކިއުރިއަސް ވޭ ދޯ. ކީއްކުރަންތަ ނަންބަރު ހޯދި މީހަކު ބަލަނީ؟ ނަންބަރު ހޯދުމަކީ އުނދަގޫ ކަމެއްތަ؟ އަހަންނަށް ވެސް އެނގޭ އެހާ އުނދަގޫ ކަމަކަށް ނުވާތީކަން އަހަންނަށް ނަންބަރު ތި ލިބުނީ. އެކަމަކު ހަމަ ދެމީހުން ބަލަން ބޭނުންވަނީ. ޓޮޕިކް ޗޭންޖް. ވާހަކައެއް އަހާލަންތަ؟ ޝޫޓް. ހަސަންގެ ބިޓެއް ހުރޭތަ؟ ކިހިނެއްވީ؟ އަހަރެން ޝިއު ކައިރި ތިކަހަލަ ވާހަކައެއް ނާހަމެއްނު. އަހަރެން މި ސުވާލު ކުރީނު. ނުހުރޭ ބިޓެއް. ތީ ދޮގަކަށް ވެއްޖިއްޔާޔޯ؟ ޝިއު ބުނި އެއްޗެއް ދޭނަން. ތިހެން ވެއްޖިއްޔާ. ޝިއުގެ ބިޓެއް ހުރޭތަ؟ ކިހިނެއް ހީވަނީ؟ ހުންނަހެން ހީވަނީ. ހަމަ ހުވާތަ؟ ދެން ތިބުނީ އަހަންނަކީ ކޮށްޓެއްގަ ބަނދެފައި އިން ކޮތަރެކޭތަ؟ ބިޓެއް ހުންނަ ކަމަށް ވަންޏާމު، ޔެސް. މީހަކާ އިނދެގެން އުޅުނަސް، މީހަކާ ރައްޓެހިވެގެން އުޅުނަސް، ހުރިހާ މިނިވަންކަމެއް ބަންދުވި. އެހެންވިއްޔާމު ޝިއު ތި ބޭނުންވާ މިނިވަންކަން ދެވޭވަރު މީހަކާ އިންނާނީ. ހަސަން ތީ އެކަހަލަ މީހެއްތަ؟ ދެން އަހަރެން އެއްޗެއް ބުނާކަށް ނެތިން. އަހަރެން އޭރުވެސް ބުނީމެއްނު އަހަރެން ވަރަށް ބަރުވާނޭ. ކޯއްޗެއް ރިޔާޝާ ކަނީ؟ ތިމަރަ. މިއޮތީ އަހަރެން ބުނި ކަންތައް ކޮށްދީފަ މިހާރު. ދެން؟ ދެން ރިޔާޝާ ކޮށްދޭން ބުނި ކަންތައް ކޮށްދޭންވީނު. އެއީ ކޮން ކަމެއް؟ ހަނދާން ނެތިއްޖެ. ހަނދާން ނެތިއްޖެ؟ އެހެންތަ؟ ހަނދާން ނެތިއްޖެ. ހަނދާން ކޮށްދޭންވީ. އަބަދުވެސް ތިހާ ލޯބިން އަހަންނާއެކީ އުޅޭނަންތަ؟ ޝައްކުތަ؟ މީހުން ބުނޭ ފިރިހެނުން ކައިވެނި ކުރީމަ ވަރަށް ބަދަލުވާނޭ. އެކަމަކު އަހަރެން ހުންނާނެ މިހެން. ބަދަލެއް ނުވާނެ. ދެން ކުއްޖެއް ހޯދާނެ. މިހާރަކު ނޫން އެކަމަކު. ހިނގާ ޕްރެކްޓިސް ކުރަމާ. ކާންވީނު. އަހަރެން ނިންމައިފިން އެބޯޝަން ނަހަދަން. ކަލޭ ބޭނުން ގޮތެއް ހަދާ. އެކަމް ހަނދާން ކުރާތި، ވިހައިގެން މިގޭތެރެއަކު ނޫޅެވޭނެ. ދެން ކީއްވެތަ އަހަންނާއެކީ ތި އުޅެނީ؟ އަހަރެން ވަރިކުރަންވީނު. މިގޭގަ ހުންނާނީ އަހަރެންގެ ލާރިން ގަނެފަ ހުރި އެއްޗެހި. ކަލޭ ރުޅި އަންނަ ފަހަރަކު ނުޖެހޭ އެއްޗެއް ބާރު ކުރާކަށް. އެކްސްބިޓްގެ ފޮޓޯ ދޯ؟ ދައްކަ. ދައްކަބަލަ. އަޅެ. މިއޮތީ ކޯޓުން ސިޓީ އައިއްސަ. މަ ބުނިތަން އައިއްސަ ތިއޮތީ. ބަލާބަ ތީގަ އޮތީ ކޯއްޗެއްތޯ؟ ކޮބާ ކަލޭގެ އަނގަ؟ ކީއްވެ ތި އެއްޗެއް ނުބުނީ؟ ކޮބާ ދައްކަން ބުނި ލާރިތައް؟ އެއްވެސް ކަމެއް ވެއްޖެތަ؟ ނުވާނެ. ކަލޭ ގައިގަ ތި ހުންނަނީ ކަލޭގެ ބަފާގެ ގޮތް. އަހަރު ދެކޮޅު މީހުންނާ އިންނަމުން ނުދުވާކަން. އެނޫން އެއްވެސް ތަފާތެއް ނެތް. މަށެއް ބޭނުމެއް ނޫން މިއެއް. ލައްކައެއްވުރެ ގިނަ ރުފިޔާ ބޭނުންވާއިރު މީން ކޮންކަމެއް ކުރެވޭނީ؟ ވަރަށް އަވަހަށް ލާރި ދޭނަމޭ. ކިހާ އަވަހަކަށް ކޮން ދުވަހަކު؟ މަށޭ މިކަމުގަ ދެމެންޖެހެނީ، ކަލެއެއް ނޫނޭ. ތިބުނީނު ދޭނަމޭ. ޗީ. ދޭ ހަމަ މިހާރު އަތްދޮންނަ. އަހަރެން މީ ޗަކަވަޅަކަށް އަތް ކޮށްޕާފަތަ؟ ޗީ. ޔަކް. ފިރިހެނުން. އެކަހަލަ މީހުންނާކު މާ ފަކުރުގަންނަ ކަންތައް ކުރާން. އައްޗީޑި ހުޒާމް. ތިއެއްނޫނޭ. ނިޝާ ކޮންއިރުންތަ މީހަކާ އިންނަނީ؟ ކިހިނެއްވީ؟ އަހަންނާ ހެދި އުނދަގޫވީ ދޯ؟ އޯ، ހަމަ އަހާލީ. އަސްލުގަ ނިޝާ ހިތްއެދޭކަހަލަ މީހަކާ ދިމާ ނުވަނީ ދޯ؟ އާ، ފެނުނަމަ ހުޒާމް ގާތު ބުނާންނު. އަސްލުގަ އެކަހަލަ މީހުންނެއް ނޫޅޭނެ. އުޅޭނެ. ބުނެއެއްނު. ކޮންމެ މީހަކަށް ވެސް މީހަކު ހުންނާނެ. ކޮންމެ މަހަކަށް ގަލެއްވާހެން ދޯ؟ އާ، އެކަހަލަ މީހަކު ފެނުނީމަ އިނގޭނެ. އެމީހާގެ ކޮންމެ އިޝާރާތަކުން ވެސް، ފެންނަ ކޮންމެ ކަމަކުން ވެސް ހަމަ އިނގޭނެ. މީ ދިލް ތޯ ޕާގަލް ހޭތަ؟ އޯކޭ، އޯކޭ. އެކަހަލަ މީހުން އުޅޭނެ އިނގޭ. ހިނގާ އެކަހަލަ މީހަކު ހޯދަން. މަށަށްވެސް އެކަހަލަ މީހަކު ލިބޭނަމަ. ބޯގޯސް. އާ، މަ މީ ދެން ބޯގޯސް. މަށެއް ނޫޅޭނަ އެކްސްގެ ފޮޓޯއަށް ބަލަބަލާފަ ކޮންމެ ދުވަހަކު އޭނައަށް އިންތިޒާރު ކޮށްކޮށްފަ. ސައިކޯ. ތިހާ ބައިވަރު ލާރި ހޯދާނީ ކޮން ތާކުން؟ ރެޔާ ދުވާލު ތިކަމުގަ އުޅުނަސް އެހާ ވަރަކަށް ލާރި ނުލިބޭނެ. މަގޭ ވާހަކައެއް އަންޏާ ތިކަމުން ދުރަށްދޭ. ކޮން ކަމެއް؟ އެއީ ކަލޭގެ ދޮންމަންމައެއްނު. ކޮން ބަލާއެއް؟ މަ ވަންނާނެ ތަނެއް އަދިއެއް ނެތޭ. އުޅެން ހުރީ އެތާނގައޭ. ކޮބާ ހަސަން؟ އޭނަ ކޮޅާލެވޭ. މިހާރު ކިތައް ރޭ އޭނަ ފޫބުޑުގަ އުޅެފިން. އަދިވެސް ކަމެއް ނުވޭތަ؟ މިހާ ގިނަ ފައިސާ ބުނީމަ އޭނަ މޫނު އަނބުރާލަފާނެ. އެހެން ނޫނަސް ފިރިހެނުން ގެންގުޅެވޭނީ ވަރަށް ވިސްނައިގެން. އޭނައީ ވަރަށް މުއްބާރު މީހެއް. އަމިއްލަ ކޮފީ ބޮއެފިއްޔާ ބިލް ދައްކާނީ. އޭނަ އުޅެނީ މީހަކާ ވެސް އިނދެގެން. ނުލަފާކަމުން އެވާހަކައެއް ވެސް ނުބުނެ. އޭނަ ހީކުރީ އަހަރެން މީ ގަމާރެއްކަމަށް. ތިއޮތީ ވެފައެއްނު. ސަބްޖު ދީގެން ނަމަވެސް އަވަހަށް ބޮޑުތާގަ ޖައްސަން. ދެން ދުވަސްކޮޅަކުން ބުނޭ ކަލޭގެ ދަރިއަކަށް ތިމަންނަ ބަލިވޭ މީ. އެބޯސަން ހަނދަ ލާރި ދޭށޭ. ބަލިވެއިންކަމުގެ ވަރުގަދަ ލިޔުމެއް ހޯދަދީފާނެ. އޭނަ ލޯނު ކަންތައް ހަމަޖެހުނީ. ދޮންމަންމަގެ އަނގަވެސް ބަންދުވި. ހަލޯ. ދާންވީތަ؟ އަނބިމީހާ ބޮޑާހާކަނީ ދޯ؟ އޯކޭ. އެކަމް ސުހާ ގެންދަންޏާ ތަންކޮޅެއް އަގުބޮޑުވާނެ. އެހެންވިޔަ ރެޑީވެގެން ހުރޭ. އޯކޭ. ދާން ޖެހިއްޖެ. އޭ، ބިލް ޕޭ ކޮށްލައްޗޭ. ދަނީ. އިއްޔެ ފަރުހާދު ގުޅި. ދެން؟ އޭނަ ވަރަށް ހިތްހަމަނުޖެހިފަ ހުރީ ލޯނު އަދާ ނުކޮށްގެން. ތެދެއްތަ އެއީ؟ މަށަށް ކަމެއް ކޮށްދީފާނަންތަ؟ ކޮން ކަމެއް؟ އަހަރެންގެ ޒާތީ ކަންތަކާ ނުބެހި ހުރެދާނަންތަ؟ އަދި އަހަރެން ވާހަކަ ދައްކާ ނުނިމޭ. އައްދޯއި، ތަދުވެޔޭ. ކީއްވެތަ ފިރިމީހާ ކިޔަމަންތެރި ނުވަނީ؟ ތީ އަހަރެން ކުރިން ދަންނަ އަހަރެންގެ ފިރިމީހާއެއް ނޫން. އެކަމަކު ބުނީމެއްނު، ދުވަހަކުސް ބަދަލެއް ނުވާނޭ. ތިހެން އަހަންނަށް އަނިޔާ ކުރުމަށްވުރެ އަހަރެން ވަރިކުރިޔަސް އަހަންނަށް މާ ރަނގަޅު. ވަރިކުރަން ވީމަސް އިނގޭނެ އަހަންނަށް. ކަލެއަކަށް ނޫން. ބުނަންތަ ރަނގަޅު ވާހަކައެއް ފަރުހާދު؟ ކަލޭ ދޭންޖެހޭ އެއްވެސް ލާރިއެއް އަހަންނަތަކު ނުހުންނާނެ. އެބަތަ އެއްވެސް އެއްބަސްވުމެއް؟ ނެތެއްނު. ކޮން އަނގަބަހެއް؟ މީ އަނގަބަހުގެ ޒަމާނެއް ނޫނޭ ބީތާޔާ. ކަލޭ ދާތަނަކަށް ދޭ. އަހަރެން އަތުން ކަލޭގެ އެންމެ 2 ލާރި ފޮއްޗެއް ނުލިބޭނެ. ސާފުވެއްޖެ. ޕޫ. އެއްވެސް މަޖައެއް ނޫން އިނގޭ. އެހެން ނުވާނެ، ހަމަ ނުލާހިކު މަޖާ. އަދި ހުރެވޭ މިހެން އުޅެވޭ ރީތި ގޮތަކަށް ސިއްސުވާނެ. އެކަމް މިކުރަން އުޅޭ ކަންތައްތަކަށްވުރެ ފަހުން. Happy birthday. Thank you. ސަޕްރައިޒެއް ވެސް ނުވޭތަ؟ އެއަށްވުރެން ބޮޑަށް ބިރުގަތީ. 12 ވެސް ޖަހާ ބޮޑުވެފަ ހުންނަން ތިއައީ. އަހަރެން ހީކުރީ ދެން 12 ޖަހާއިރު މެސެޖުގަނޑެއް ނަމަވެސް ފޮނުވާނެ ކަމަށް. މާބޮޑު މީޓިންއެއްގަ އިނީމަ ދެން އަޅާނުލީ. އެޖެންޑާ މާ ދިގުވިއްޔޭ. ކޮބާ ބާތްޑޭ ސަޕްރައިޒް؟ ޕްރެޒެންޓެއް ދޯ؟ މި ކޯޗެއް؟ ދެން ބަލާބަލަ. ހެޔޮވަރު ވާނެތަ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މާދަމާ ބްރޭކްފާސްޓް، ލަންޗް، ޑިނަރ މަގޭ ހަރަދު. އޯކޭ. ދަނީ. ބާއި. ބާއި. ޖާނާ ފުރާނަ. ވަރަށް އެކީގަ ހަދާބާނަންތޯ. ކުޑަވެ ޝައްކެއް ތިޔަ ލޯތްބާ މެދު ހިތުގަ ނެތީއޭ. ޖާން ހިތާ ވިސްނާ ނުމެލާ ގުރުބާން ކުރީ. ސާފު މި ހީކުރަމޭ ޝައްކެއް އޭގަ ނުވާހެން. ހާލު ބަޔާން ކޮށްދީފީމޭ ޔާރާ އެދޭހެން. ކުރެވޭ ސުވާލެއް ލޯބިން މި ޔާރާ ހެއްދެވާ އުފާ ސާހިބާ ދޭނަންތޯ. ޖާނާ ފުރާނައަށް ވީ ލޯބި ޔާރާ އުމުރަށް އެކީގަ ކަލާ ވާނަންތޯ. ހަނދުވަރު ދޭ ހިތްގައިމު މިރޭގަ ދޭ ހިނގާލަން. ދާން އެކީ ބޭނުން އާދޭ އަތުގަ ހިފާލަން. ފިރުމާދީ ފިނި ރޯޅި ހިތަށް ދީ މަސްތީ ވީ ގޯނާ. އެދޭ ގޮތް ވިޔަ ދޭށޭ ލިޔެލަން ފަސާނާ. ފޮރުވާލަދޭށޭ މީގާ ތި ޔާރާ އިޝްޤު ފަނާވުން މިތާ ނެތްދެންތޯ. ޖާނާ ފުރާނަ ވޭ ލޯބި ޔާރާ އުމުރަށް އެކީގަ ކަލާ ވާނަންތޯ. ޖާނާ ފުރާނަ ވޭ ލޯބި ޔާރާ އުމުރަށް އެކީގަ ކަލާ ވާނަންތޯ. ޖާނާ ފުރާނަ ވޭ ލޯބި ޔާރާ އުމުރަށް އެކީގަ ކަލާ ވާނަންތޯ. މިފަހަރު އަނެއްކާ ކޯޗެއް ހިފަން ތިއައީ؟ ދިގު ހެދުމަކާ ކަނޑިއްކަކާތަ؟ ބެލީމަނު އެނގޭނީ. ކިހިނެއްވީ؟ މިފަހަރުވެސް ކަމު ނުދިޔައީ. ތޭންކްސް، ތޭންކްސް. ވަރަށް ބޮޑަށް ތޭންކްސް. You are welcome, birthday boy. i7 processor, 16 GB RAM, 1 terabyte hard. އެކަމަކު ނިޝާ. އެކަމަކު މިކަމަކު ކިޔާނެ ކަމެއް ނެތް. ހުޒާމް ކޯހުގަ ދިޔަމަ ތީގެ ބޭނުން ހިފޭނެ. އެހެން ނޫނަސް 3 އަހަރު ވަންދެން އަހަރެން މަތިން ހަނދާންވެސް ވާނެއްނު. އާ ދޯ. ދެން މީޗާ ކުޅެން އަހަރެން ގެއަށް ވައްޓާލަދީފަ އައިސް. މަންމާ، ބޮލުގަ ރިއްސަނީ. ކީއްކުރަން މިތަނަށް އަންނަން ބުނީ؟ މީ ކިހާ ރީތި ރެއެއް. އަހަރެން ކުޑައިރު ހިތަށް އަރާ އެއްޗެއް އިނގޭތަ؟ ނޭނގެ. ބުނެބަލަ. މިހިރަ ތަރިތަކަކީ ކަޅު ފަރުދާއެއްގަ ޖަހާފަ ހުރި ކުދިކުދި ލޯވަޅުތަކެކޭ. އެހެންތަ؟ ދެން އެހެރީ ހަނދު. އެހެންވެއްޖެއްޔާ ތިބުނާ ފަރުދާއެއްގަ އަޅާފަ އިން ތަންކޮޅެއް ބޮޑު ލޯވަޅެއްތާ؟ ކިހިނެއްވީ؟ ހިތަށް އަރަނީ. ކޯޗެއް؟ ހަސަންއަށް ފުރުސަތެއް ލިބިއްޖިއްޔާ، އެ ފަރުދާގަ އަޅާނީ ކިހާވަރެއްގެ ލޯވަޅެއްބާއޭ؟ އަންނަން ޑޮކްޓަރ އިންތޯ ބަލާލާފަ. އާ. އައުޗް. ސޮރީ. ސޮރީ. އައުޗް. ސޮރީ. އިޓްސް އޯކޭ. މަޑުކޮށްލަބެ. އަޅުގަނޑާ ބެހޭގޮތުން ކޮމްޕްލޭނެއް ކުރައްވަން ބޭނުންފުޅިއްޔާ ކައުންޓަރަށް ދުރޭ ކޮމްޕްލޭން ފޯމެއް ނަންގަވާ. އޭރުން. މި ނުލާ ހިނގައްޖިއްޔާމު ސްޓޮކް ބަލަހައްޓާ ފަރާތުން ފަހަރެއްގަ މެސެޖެއް ވެފާނެ. ތޭންކްސް. ސޮރީ. މަގޭ ފަރާތުން ސޮރީ. ހަލޯ. އޯކޭ، މި ނުކުންނަނީ. އަދި އިރުކޮޅެއް ވާނެ. މިދަނީ ކެފޭ ދޮރަށް. ބަލާސް އެބަހުރި. ރިޔާޝާ؟ ހުސާމް؟ ކޮންތާކު ތި އުޅެނީ؟ ހާދަ ދުވަހެއް ވެފައޭ ދޯ މި ދިމާވީ. އެބުނާހެން ދޯ؟ އަޑުއެހި މެރީ ކުރި ވާހަކަ. ދެރަވީ ދޯ؟ ކީއްކުރަނީ މިތާ؟ ބަލިވީތަ؟ ހޮސްޕިޓަލަށް އަންނާނީ ބަލިވީމައެއްނު. ކިހިނެއްވީ؟ ބަލިވި. ބަލިވެ އިނީ. ކޮންގްރާ އިނގޭ. ތޭންކްސް. މީ ރިޔާޝާ، އަހަރެންގެ ވަރަށް ގާތް ކްލާސްމޭޓް. ވަރަށް ދުވަސްކޮށްލާފަ މި ދިމާވީ. މީ ނިޝާ. އަހަރެން ވަރަށް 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 ގާތް ރައްޓެއްސެއް. ސޮރީ. އިޓްސް އޯކޭ. ކުރިން ދިމާވިތަ؟ ދިމާވީކީ ނޫން. ލައިގަތީ. ދީބަ ފޯނު. އެންމެ ފަހުން ގުޅާފަ އިނީ މަގޭ ނަންބަރު. ސޭވް ކޮށްލަން ފަސޭހަވާނެ. އަދިވެސް ތި ފޮނިގޮތްގަނޑެއް ނުކެނޑޭ ދޯ؟ ސީ ޔޫ. އޯކޭ. އެއީ ކޮން ރިޔާޝާއެއް؟ ބުނެފީމެއްނުންތަ ކްލާސްމޭޓެކޭ. އެއީ ދޯ ހުޒާމްގެ އެކްސް. އޯ. އެހެންވެގެން ދޯ މާ ވަރުވަރުވާން ތި އުޅެނީ. އެއީ އަހަރެން އެކްސްއަށް ވިޔަސް އަހަންނަށް ކުރެވޭނެ މާބޮޑު ކަމެއް މިހާރަކު ނެތް. އެއީ؟ މިހާރު ޝީ އިޒް މެރީޑް. އެއީ ދޯ ހުޒާމްގެ އެކްސް. މިއޮއް ކަމެއް. ހަލޯ. އެހެންތަ؟ އަވަސްވީތަ؟ އާ، އޯކޭ، މިހާރު މިދަނީ. ނިޝާ، ހިނގާ ދާން. ކައުންސިލް މީޓިން ހަމަ މިހާރު އަވަސްކޮށްފި. ހަމަޖެހިބަލަ، އަހަރެން ޕޭކޮށްފާނަމޭ. ނިޝާ ގެޔަކަށް ނުދާނަންތަ؟ އަހަރެން ގެޔަށް ވެސް ވަދެލާފަ ދާނީ. މިތާ ކައިރިއެއްނު. ހަމަޖެހިބަލަ، މި ބޯލައިގެން ދާނީ. ބަދަލުގަ މިރޭ އަހަރެންގެ ޓްރީޓް އިނގޭ. އޯކޭ ނިޝާ. އެކްސްކިއުޒް މީ. ސުވާލެއް ކޮށްލަންތަ؟ އެކަމަ އޭގެ ކުރިން އަހަން ނަމަކީ ހަސަން. ނިޝާ، ކޮބާ ސުވާލަކީ؟ އެއްޗެކޭ ހީނުކުރައްޗޭ. ނިޝާގެ ބޯ ހުންނަނީ ހިލައިންތަ؟ އެއީ؟ ވަރަށް ތަދުވޭ. ގޮނބެއްވެސް ނަގާފަ. ގޮސް ގުޅާލާނަން. ހަސަން. ނިޝާއަކަށް ނޭނގޭތަ؟ ހޮސްޕިޓަލް ތެރެ އޮތީ ވަރަށް އެމަޖެންސީ ހާލަތެއްގައޭ. ކީއްވެ؟ އެތަނަށް ދިޔައިރު އެތާނގަ ހާލު ބޮޑު މީހުން ވަރަށް ގިނަ. އަހަރެންވެސް ވެގެން އުޅޭ ގޮތެއް ބަލާލަން އެތެރެ ވަދެ މީހަކާ ސުވާލު ކޮށްލީމަ އެނގުނީ އެއީ ނިޝާ ޑިއުޓީގަ ނެތީމަކަން. އިނގޭތަ؟ އެތަނަށް ދާ ބަލިމީހުންނަށް ނިޝާގެ ހިނިތުންވުމަކީ ފަރުވާއެއް. އަހަންނަށްވެސް އެކަން އިހްސާސް ކުރެވުނު. އެކަމަކު އެތަނަކުންނެއް ނޫން. ކޮންތާކުން؟ މިހާރު އަހަރެން ކުރިމަތީ. ނިޝާ. ކުރުނބާ ހަދަނިކޮށް ވަޅިން ޒަހަމްވީ ހަސަންތަ؟ އާ، ނިކަމެތި އަޅާ. އިށީނދެ. ވަޅި ގެންގުޅެންވާނީ ވަރަށް ބަލައިގެން. ނަސީބެއްނު ކުޑައިރު މަންމަގެ ބަސް ނޭހުނުކަން. އަތުން ތަނަކުން މާގިނައިން ލޭ އަންނަންޏާ އަބަދުވެސް ހިތަށްވުރެ މައްޗަށް އަތް އުފުލާލުން ރަނގަޅުވާނެ. އެހެންވެ މާދަމާ އަންނާނެ ގަސްތުގަ ތަނެއް ކަނޑާލައިގެން. ކެރޭނެތަ؟ ކީއްވެ ނުކެރެންވީ؟ ބޭސް އަޅައިދޭން ނިޝާ ހުރިއްޔާ. ދައްކާ. މާ ފުންކޮށެއްވެސް ނޫން، މާ ފުޅާކޮށެއްވެސް ނޫން. ނަސީބެއް ސްޓިޗް ކުރާކަށްވެސް ނުޖެހޭ. އިންޖެކްޝަންތަކެއް ބިރުގަނޭތަ؟ ބިރެއް ނުގަންނާނެ ނިޝާ. ބިރެއް ނުގަންނާނެ ނިޝާ. ހިނިތުންވެލާފިއްޔާ. ކޮނޑު ދައްކާލަ. ވަދެވޭތަ؟ ރީތިތަ؟ ރީތިހޭ؟ އަނެއްކާ ކޮންކަމެއް ލާގަތީ؟ މިރޭ މީ ވަރަށް ބޮޑު ރެއެކޭ. ކާކު ކާކާ އިންނަނީ؟ މީހަކު އިންނަނީކީ ނޫނޭ. އެއްކަލަ މީހާ ދިމާވެއްޖެ. ކާކާ ދިމާވީ؟ ސާބަސް، ހަނދާން ނެތުނީ ދޯ؟ ބުނީމެއްނު ފުރަތަމަ ނަޒަރުން. ތިބުނީ. އެންމެ އިޝާރާތަކުން ހިތް ދަމާގަންނަ ކަހަލަ މީހަކާ ދިމާވި ވާހަކަ. އެކަމަކު އޭނަ ނުޖެހުނު އިޝާރާތެއް ކުރާކަށްވެސް. އޭނަ ބަލާލި ގޮތުން ވެސް އެނގިއްޖެ އެއީ އަހަރެން ބޭނުންވާ މީހާކަން. އަޅޭ، ހާދަ ތަފާތު ބެލުމެކޭ. ހުޒާމު. އަޑުއަހަންތަ އެބަ؟ ނިޝާ، ސީރިއަސްކޮށް މީހަކާ ރައްޓެހިވީތަ؟ އުހު، ކަމެއް ވާން އުޅޭހެން ހީވަނީ. މިހާރު ދެކޮޅުން ވެސް ހަމަލާތައް ބަދަލު ކުރެވިއްޖެ. ހިތަށް ތީރު ވެސް ހެރިއްޖެ. ކާކު އެއީ؟ ހުޒާމް. މިބުނީ އެއީ އެންމެ އިޝާރާތަކުން ވެސް ހިތް ދަމާގަންނަ ކަހަލަ މީހެކޭ. އަހަރެން މިބުނީ އޭނަ ކިޔަނީ ކޮން ނަމެއްހޭ؟ ނޯ، ނޯ، ނުބުނާނަން. ތިކަހަލަ އެއްވެސް މައުލޫމާތެއް ނުބުނާނަން. ހުޒާމް ތިއުޅެނީ ހުޒާމްގެ އެކްސްގެ ނަން ވެސް ބުނެދޭން ނުކެރިގެން. އެހެންވީމަ މިހާރު އެވީ ދެމީހުން ހަމަހަމަ. ނަމަނަމަ އެއީ ކާކުތޯ ހޯދަން ނޫޅެއްޗޭ. މަށެއް ވެސް ނާހަމެއްނު. އެއީ މަ ބޭނުންވާ މީހާކަން އެނގި ކަށަވަރުވީމަ އިންޓްރޮޑިއުސް ކޮށްދޭނަން. އޯކޭތަ؟ މައްސަލައެއް ނެތް. ދެން ދަނީ. ފަހުން ގުޅާނަން. އޯކޭ މިސް. ޔެސް! ޔޭ، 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 ޔެސް! ޔޭ، ޔެސް، ޔެސް! ކިހިނެއް ވަނީ؟ މާ ބުރަކޮށް މަސައްކަތު އުޅެން ޖެހޭތީ ކުރީބައި ކަސްރަތު ކޮށްލަނީ. All the best. ޔޭ، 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 ޔެސް! ހަސަން މިރަށަށް ތި އަންނަނީ ހަމަ އަހަންނާ މީޓް ކުރަންތަ؟ ނިޝާ ކިހިނެއް ހީވަނީ؟ އަހަރެން ދެމީހުން ބައްދަލުވިތާ އަދި މިވީ ކުޑަ ދުވަސްކޮޅެއް. ނޭނގެ ކީއްވެ ކަމެއް ހަސަން މަތިން ވަރަށް ހަނދާންވޭ. ތީ ޖާދޫގަރެއްތަ؟ ވެދާނެ ތިހެން ވެސް. އެކަމް އަހަންނަކީ ޖާދޫގަރުހެން މަކަރު ހަދާނެ މީހެއް ނޫން. އަހަރެން ވަރަށް ބޮޑު ވާހަކައެއް ބުނަން ވެފަ އޮތް. ކޮން ވާހަކައެއް؟ އަހަރެންގެ މަންމަ ވެސް ބައްޕަ ވެސް މި ދުނިޔެއަކު ނެތް. އަހަރެން އުއްމީދު ކުރަނީ ހަސަން އަހަންނަށް ދެރަ ގޮތެއް ނުހަދާނެ ކަމަށް. އެކަމަކު އަހަރެން ބޭނުންވަނީ އަހަރެންގެ ހަޔާތަށް އަހަންނަށް ވަރަށް ވަފާތެރި، ވަރަށް އަޅާލާ މީހަކު. އެކަހަލަ މީހަކަށް ހަސަން ވާނެތަ؟ އަހަންނަށް އިތުބާރު ކުރޭ. އިރާދަކުރެއްވިއްޔާ ދެރަ ގޮތެއް ނުހަދާނަން. ކީއްވެ ފޯނު ނުނަގާ ފިލާން ތިއުޅެނީ؟ ފަޅާއަރުވާލީމަ މާ ތާހިރެއް ނުވާނެ. އޭރުން ބްލެކްމެއިލަކަށް. ކޮންކަމަކާ ތި ޑިމާންޑް ކުރަނީ؟ އަހަންނާ އިންނަންވީތަ؟ 5 ލައްކަ. ކޮންތާކުން އަހަންނަށް ތިވަރަށް ފައިސާ ނެރެނީ؟ ކަލޭ ހީކުރީ އަހަރެން މީ މަހުޖަނެއް ކަމަށްތަ؟ މަހުޖަނަކަށް ނުވިޔަކަސް، ކަލޭގެ ބޭންކް އެކައުންޓުގަ މިއަދު ހެނދުނުވެސް 1 މިލިއަން ރުފިޔާ ހުއްޓެއްނު. 5 ލައްކައޭ ބުނިކަން ވެސް ރަނގަޅެއްނު. ކާކު ތީ؟ އަހަންނާ ގާތްވީ ލާރި ބޭނުމުގަތަ؟ ލާރި ބޭނުން ނުވާނީ ކާކު؟ އެކި މީހުން ލާރި ހޯދާނީ އެކި ގޮތަށް. ލާރި ވާނީ ލާރި. ސޮރީ، އަހަރެން އަތަކު ނެތް ތިވަރު ފައިސާއެއް. އަހަންނަށް ވަރަށް ގިނަ މީހުން އެނގޭނެ. ކަލޭގެ ވިޔަފާރި ވެސް އެނގޭނެ. ކަލޭ ބޭނުންތަ ކަލޭގެ އޮރިޔާން ފިލްމެއް ލީކުވާން؟ ކަލޭ ބޭނުންވަނީ ކޮން ގޮތެއް؟ ކަލޭ މިތަނުން ނުކުތުމުގެ ކުރިން އެ ފިލްމް އަހަރެން ލީކްކޮށްލާނަން. އެވަރުން ވެސް. ރިޔާޝާ ވިހަނީ ކޮންއިރަކު؟ ކުރާނެ ކަމެއް ނެތް. ކަލޭ މިފަހަރު ތި ޖެއްސުނީ ވަރަށް ވިސްނުންތޫނު ކުއްޖެއް ކައިރީ. ކިހިނެކޭ ދެން ވާންވީ؟ މަ ބޭނުންވަނީ އޮރިޖިނަލް ޓޭޕް. އިތުރު އެއްވެސް ކޮޕީއެއް ކަލޭ އަތުގަ އޮވެގެން ނުވާނެ. ސާފުވެއްޖެ. ބަލަމާ މި ވިޔަފާރިއެއްކަމަށް. އޮރިޖިނަލް ޓޭޕް ލިބޭނެ. އިތުރު ކޮޕީއެއް ނަހަދާނެ. ދާންވީ ތަނަކަށް، ދާންވީ ގަޑިއަށް އަންގާނަން. ފޯނު ނަގާތި. މީ ހުޒާމް، އަހަރެންގެ ކްލާސްމޭޓެއް. ހުޒާމް، މީ ޒިޔާދު، އަހަރެންގެ ހަޒްބަންޑް. ޖޫސް ތައްޓެއް ގެނެސްދޭ. ރިޔާޝާ ވަރަށް ނަސީބުގަދަ. އެ ކިހިނެއްވީ؟ މީހަކާ އިނދެގެން ތިހާ އުފަލުގަ. ނުދާހެކު ތަނަވަސް. އަދި މިހާރު ބަނޑުބޮޑު. އަހަރެން މިއުޅެނީ ތިކަހަލަ ކުއްޖަކު ނުލިބި. ކޮބާ ނިޝާ؟ ޑިއުޓީގަ. ހަމަ އަސްލުވެސް އެ ވަރަށް ކްލޯސް ފްރެންޑެއްތަ؟ އެކަމް ތި ދެމީހުން ފެންނަނީ އެއަށްވުރެ މާ ގާތްކޮށް. އެއްބަސް ނުވިޔަސް ހުޒާމްގެ މޫނުމަތިން ޖަވާބު ލިބިއްޖެ. މިހާރު ވިސްނިއްޖެއެއްނު ތިހެން މަޑުން އިނދެގެން އެއްވެސް ކަމެއް ނުވާނެކަން. އަސްލު ނިޝާގެ ވިސްނުން ވަރަށް ތަފާތުވާނެ. ނުކެރިފަ ނުހުރެބަލަ. ހުޒާމްއަށް ފީލްވާ ގޮތެއް އޭނަ ކައިރި ބުނެބަލަ. ތިހެން ހުއްޓާ ނިޝާ އެހެން މީހަކު ޖަހައިގަނެގެން ގެންގޮސްދާނެ. އޭ، ދަނީއޭ. ދެން ފަހަރަކު އަންނާނަން. ދެން އަންނަ ފަހަރަކު ހަނދާންކޮށް ނިޝާ ގޮވައިގެން އަންނާތި. މައްސަލައެއް ނޯންނާނެ. އެކަމަކު ކޮންމެހެން ވެސް ދެންމެ މި ދެއްކި ވާހަކަ އޭނަ ކައިރި ނުދައްކާތި. އަދިވެސް ވަރަށް ހާސްވޭ ދޯ. ރިޔާޝާ ބަދަލުވެގެން ތިއުޅެނީ. އަޅެ ލަސްވެގެންނޭ މިދަނީ. މަށަށް ހެވޭ ކަލޭ ކިތަންމެ ލަސްވިޔަސް. ބަލަ މަށަށް ވެސް ލަސްވީ ލޯނުގެ ލާރިގަނޑު ނުދެއްކިގެން. ދެން މާ ގިނަ ދުވަހެއް ނެތޭ މޮމް. ކީކޭ؟ ނޫން، ފިލްމެއް ބަލާލަން. އެންމެން ނިދާފި. އާ، އެކަނި މާއެކަނި. މަޑުކޮށްލައްޗޭ. ދޮރުގަ ކޮންމެސް މީހަކު އެބަ ޓަކި ޖަހާ. ނިދިނައިސްގެން ދޯ ތިއުޅެނީ؟ އާ، ބުނެބަލަ. I love you. ނިޝާދެކެ ލޯބިވާ ވާހަކަ ބުނަން ބޭނުން. ބޭކާރެއް ނުވާނެ ދޯ؟ ކޮން ފިކުރެއްގަ؟ ފިކުރެއްގައެއް ނޫން ދޯ؟ މާބޮޑަށް ބިޓުމަތި ހަނދާންވަނީތަ؟ އޭނަ ދެކެ ލޯބި ވެވިއްޖެ. ދޮގެއް ދޯ؟ ކީއްކުރަން ހުޒާމް ގާތު ދޮގު ހަދަންވީ؟ އަހަންނަށް މިހާރު ވިސްނިއްޖެ ހުޒާމްގެ އެކްސް މަތިން ހަނދާން ނައްތާނުލެވިގެން ތިއުޅެނީ ކީއްވެގެންކަން. ލޯތްބަކީ ކޯއްޗެއްކަން މިހާރު ދަސްވެއްޖެ. އަނެއްކާވެސް އަހަރުމެން ދެމީހުން ހަމަހަމަވީ. އަސްލު ތިއުޅެނީ މީހަކު ދެކެ ލޯބިވެގެންތަ؟ އާއެކޭ، އާއެކޭ. ހުޒާމް ހީކޮށްގެން ތިއުޅެނީ މިއޮން ހުރިހާ ދުވަހު މި ދެއްކީ ހުޒާމްގެ ވާހަކަ ކަމަށްތަ؟ ބިޓު. އެންމެ ފަހުން ގުޅިއްޖެ ދޯ؟ ބިޒީއޭ؟ އެއްވެސް ބިޒީއެއް ނޯންނާނެ. އައިސްކްރީމެއް ދިނީމަ ފޮގިވް ކުރާނެ. އާ. މަވެސް އިނގޭ. ހިތުގަ ފޮރުވިފަ ޔާރާ ސިއްރެއް ހިމޭންވޭ. ލޯބިންނޭ، ލޯބިންނޭ، ލޯބިންނޭ. ހިތުގަ ފޮރުވިފަ ޔާރާ ސިއްރެއް ހިމޭންވޭ. ފަރުދާވެ ލަދުވެތި ގޮތުގަ އިހުސާސްތަކެއްވޭ. ފަރުދާވެ ލަދުވެތި ގޮތުގަ އިހުސާސްތަކެއްވޭ. ކިހިނެއް ކުރާނީ ބަޔާން؟ ހިތު ލޯބި މި ހިމޭން ދުލުން، ހިތު ލޯބި މި ހިމޭން ދުލުން، ކިހިނެއް ކުރާނީ ބަޔާން؟ ހިތުގަ ފޮރުވިފަ ޔާރާ ސިއްރެއް ހިމޭންވޭ. އެތަކެއް ދުވަސްވީ ޖަޒުބާތުތަކެކޭ މީ. މަޖުބޫރޭ ހިތްވެވިފާ މަޖުބޫރޭ ވީ. ތަޤްދީރުގާ ތި ލޯތްބެއް ނުވެޔޭ މި ހީވަނީ. ވީމޭ މި މާޔޫސްވެވިފާ މާޔޫސީވީ. ޝަކުވާ އަބަދުކޮށް ނަފްސާ ހައްލެއް މި ނޯވޭ. ރޮވީސް ޖެހޭ ގިނި ކަންޏާ ކަރުނުން މި ފޯވޭ. ރޮވީސް ޖެހޭ ގިނި ކަންޏާ ކަރުނުން މި ފޯވޭ. ކިހިނެއް ކުރާނީ ބަޔާން؟ ހިތު ލޯބި މި ހިމޭން ދުލުން، ހިތު ލޯބި މި ހިމޭން ދުލުން، ކިހިނެއް ކުރާނީ ބަޔާން؟ ހިތުގާ ފޮރުވިފާ ޔާރާ ސިއްރެއް ހިމޭންވޭ. ވިސްނޭނެ ނަމައޭ ހާލަތު ހިތުގެ އަޅާ، ލޯބިން ދީވާނާވޭ، ދީވާނާވޭ. ޤުރުބާން ވެދާވަރަށް ވޭ ލޯބި އިންތިހާ، ޔާރާއޭ އޯގާވޭ، ދެން އޯގާވޭ. ހިނދު ހިނދު މި ހިތް ރޮނީއޭ، ހިތްދަތި ގޮތެއް ވޭ. ދިގު އިންތިޒާރެއްގާ ފަރިޔާދު ކުރެވޭ. ދިގު އިންތިޒާރެއްގާ ފަރިޔާދު ކުރެވޭ. ކިހިނެއް ކުރާނީ ބަޔާން؟ ހިތު ލޯބި މި ހިމޭން ދުލުން، ހިތު ލޯބި މި ހިމޭން ދުލުން، ކިހިނެއް ކުރާނީ ބަޔާން؟ ކިހިނެއް ކުރާނީ ބަޔާން؟ ހިތު ލޯބި މި ހިމޭން ދުލުން، ހިތު ލޯބި މި ހިމޭން ދުލުން، ކިހިނެއް ކުރާނީ ބަޔާން؟ ކިހާ ބޮޑު ކީއްވެގެންތަ ފޯން ނިއްވާލަން ތި އުޅެނީ؟ ކިހިނެއްތަ ވީ؟ ފިއްޓެ ބަސްޓު ވެއްޖެ. ސީރިއަސްކޮށްތަ؟ ތުއްތުމެން ޖައްސަން ތިއްބަ އެތަނަށް ކޮޕުން ވައްޓާލީއޭ. ދެން ކިހިނެއް ހަދާނީ؟ ތުއްތުމެން ކޮޕުން ގައިގަ ތަޅާލަން ފިއްޓޭ ވަރަށް ބޮޑަށް އަނިޔާވެގެން ރީޖަނަލް ހޮސްޕިޓަލް ގެންގޮސްފިއޭ. އޭ ކޮބާތަ މިއަދު ފިރިކަލުން ނާދޭތަ؟ އާ، އޭނަ ތަންކޮޅެއް ބިޒީކޮށް އުޅޭތީ އަހަރެން ބުނީ މަޑުކޮށްލާށޭ، އަހަރެން އެކަނި ގޮސްދާނަމޭ. ހުޒާމުވެސް ބުނި ތިގެއަށް ވަދެލަން ދާން ވާނެ ދޯއޭ. އާ، ދެން މިހާރު އޮތީ ދައުވަތު ދީފަ. އެކަމް އައުމުގެ ކުރިން އަންގާލަން ވާނެ. އޭރުން ރަނގަޅު ސައެއްވެސް ހަދާލެވޭނީ. ދެން މާބޮޑު ސައެއް ނެހެދިޔަސް އޯކޭ ވާނެ. ހުޒާމް ނޫޅޭތަ މީހަކާ އިންނާކަށް؟ އޭނަގެ އެކްސް ބިޓާ ހެދި ކަމެއް ނުވާނެ. މިހާރުވެސް އުޅެނީ އޭނަގެ ފޮޓޯ ވޮލެޓަށް ލައިގެން އެއަށް ބަލަ ބަލާފަ. އަހަރެން ބުނެފިން އޭނަ ލިބޭނެ ކަމަށްހޭ ތި ހުންނަނީ. ހާދަ ލޯތްބެކޭ ދޯ އެ ވަނީ. އޭނަ ފެނިއްޖެތަ މިހާރު؟ ނުފެނޭ. ފޮޓޯގަނޑެއްވެސް ނުދެއްކި، ނަމެއްވެސް ނުބުނި. ސްކޫލުގަ އުޅުނުއިރު އެއްކޮށް އުޅުނު ކުއްޖެއް ކަމަށް ވަނީ. ރިޔާޝާއަކަށް ނޭނގޭތަ؟ ޑޮކްޓަރަށް ދައްކަވަންތަ؟ ޑޮކްޓަރަށް ދައްކަން ނޫނީ މިތާ ނީށީނދެވޭތަ؟ ޑޮކްޓަރަށް ދައްކަވަން ނޫނަސް އިށީނދެވޭނެ. މިހާރު އެހިއްޖެއެއްނު. ޓޮއިލެޓެއް ނީނދޭތަ؟ މިދިމާލުން ގޮސް ކަނާތަށް. ތޭންކްސް. އޭނަ ކޮންމެސް ތާކުން ދުށް ހަނދާނެއް ވޭ އެބަ. ވަރަށް ކާޅު ކުއްޖެއްހެން ހީވަނީ. އަސްލުގަ ތެޔޮނާށި ޖަހައިގަންނަނީ މިކަހަލަ ކާޅު. ހުދުކޮށް ތިބޭ ކާޅުންނެއް ނޫން ދޯ؟ ފުރަނީތަ؟ އަހަރެން ބުނީމަ އަހަރެން ޒާތީ ކަންތަކަށް އަނގަ ނުބާނާށޭ. ހަމަ ތާކު މީހަކު ފެންނައިރަށް ހިތާވާން ޖެހޭތަ؟ އެއީ ކާކުތޯވެސް ބަލާލަން ޖެހޭނަން. ކިހިނެއް އެނގެނީ އެއީ މީހެއްގެ ފިރިއެއް ނޫންކަން ވެސް؟ މީހެއްގެ ފިރިއެއް ވެއްޖިއްޔާ ހާދަ ބޯގޮވާނެ. ބީ ސީރިއަސް ނިޝާ. އިނުމުގެ ކުރިން ތި ހުރިހާ ކަމެއް ބަލާނަމޭ. އޭރުން ހުންނާ މާ ލަސްވެފަ. އޭރުން ހުންނާ ދެމީހުންނަށް ދުރުވާން އުނދަގޫވެފަ. ނިޝާ. އެކަމަކު އޭނަ އެއީ ހާދަ ރަނގަޅު މީހެކޭ. އަހަންނަށް ވަރަށް ކެއާވެސް ކުރާނެ. ކޮން ނަމެއްތަ އޭނަ ކިޔަނީ؟ ތީ ދޯ ތިކުރަން އުޅޭ ކަމަކީ. މޮޅު ވާހަކަތަކެއް ދައްކާފަ އަހަރެންގެ އަނގައިން އޭނަގެ ނަން ބުނުވަން ވެގެން. ބުނީމެއްނު އިންޓްރޮޑިއުސް ކޮށްދޭނަމޭ. އެ ދުވަހަކަށް ކެތްކުރޭ. އަހަރެން މީހަކާ ރައްޓެހިވިފަހުން ހުޒާމް މިހާރު ވަރަށް ބަދަލުވެއްޖެ. ނޯ. އެހެން ނުވާނެ. މަށަށް ވަރަށް އެހެން ހީވޭ. އަސްލު އަހަރެން ވިސްނަނީ ނިޝާއަށް ދެރަގޮތެއް ވެދާނެތީ. ތިހާ ދުވަސްވީއިރު ކީއްވެ އަހަރެން ކައިރީ ރައްޓެހިވާން ނޭހީ؟ ފިނިންނަށް އެއްވެސް ކަމެއް ވޭތަ؟ ކޮންތާކަށް؟ ކީއްކުރަން؟ ބޮގެއް. ކަލޭގެ ދައުވަތެއް މި ފުލުސް އޮފީހުން. ކޮންކަމެއް ކޮށްފަ އައިސް ފިލާ ތިއުޅެނީ؟ ކިހިނެއްވީ؟ މިރޭ 11 ގަޑި ބައިގަ ލާރި ހަމަޖައްސާ. މިރޭ؟ އެކަމަކު އެގޮތަކަށް ނޫން އެއްބަސްވީކީއެއް. އެއީ ބަދަލު ނުގެނެވޭނެ އެއްޗަކީތަ؟ ބަލަ ހަމަ ކަލޭ ބޭނުން ތަނާ ވަގުތާ ދުވަހާވެސް ބަދަލުކޮށްލަން. އެއީ ކޮން އުސޫލެއް؟ އުސޫލު ކަނޑައަޅާނީ އަހަރެން. މާގިނަ ބަހަނާ ނުދައްކާ. ތަނާ ގަޑިއާ ބަދަލެއް ނުވޭ. ހަމައެކަނި ދުވަސް ބަދަލުވީ. އަދި އަހަރެން އެވަރު ލާރިއެއްވެސް ނުނަގަން. އޮޅުވާލަން ނޫޅޭ. ކަލޭ އެލާރިތައް އެކައުންޓުން ނަގާފި. ދެން އަހަންނެއް ނުގުޅާނަން. މާ ގައްޑާވާން ނޫޅޭތި. ކަލޭގެ ކޮންމެ ހަރަކާތަކަށް ވަށައިގެން ފާރަލާނެ މީހުން. އެތެރެ ބަލަން ބޭނުން. އޯކޭ. ތި ދަބަސް ގެނޭ. It was a pleasure doing business with you. ދާން ޖެހިއްޖެ. އޭ، ބިލް ޕޭ ކޮށްލައްޗޭ. ދަނީ. އެކޮޅު މޭޒުގަ އިން ބޭފުޅާ އެބަ ގޮވާލައްވާ. ތި ހީކުރާހާ ފަސޭހައެއް ނުވާނެ ޒިޔާދު އަތުން ލާރި ހޯދާކަށް. ހަސަން، އަލީ، އިބްރާހިމް، ޒިޔާދު. އޭނަޔަކީ ވަރަށް މުއްބާރު މީހެއް. އޯކޭ. އަހަރެންގެ ސަމާލުކަން ކަލޭ ހުއްޓިއްޖެ. އޭނަ އަހަރެން އަތުން ނެގީ 3 ލައްކަ ރުފިޔާގެ ލޯނެއް. މިހާރު 2 އަހަރަށްވުރެ ގިނަ ދުވަސްވީ އެ ލާރި ހޯދަން އަހަރެން ދުވާތާ. އަހަންނަށް އިނގޭ އޭނަ އަތުގަ ލާރި އެބަހުރިކަން. އެކަމް ނެތޭ ނެތޭ ކިޔާ ވާހަކަ ދައްކަނީ. ދެން ކިހިނެއް އެ ލާރި ހޯދަން ތިއުޅެނީ؟ އޭނަޔަކީ ވަރަށް އަންހެނުން ހިތި މީހެއް. މިކަން ކުރަން ޝިއުނާއަށް ވަރަށް ފަސޭހަވާނެ. އެކަމް ބަނޑުބޮޑުވެއްޖޭ ކިޔާ ޑްރާމާ ކުޅުނަސް އެއްވެސް ކަމެއް ނުވާނެ. އެހެން ނޫނަސް އެބޯޝަން ހަދަންށޭ ކިޔައިން އެއްވެސް މީހަކު މާ ބައިވަރު ލާރިތަކެއް ނުދޭނެ. ބޭނުމަކީ ކޮބާ؟ އަހަރެންގެ 3 ލައްކަ. ވީޑިއޯ ކުރީމަ އަހަރެން ވެސް. ޝިއުނާ ބޭނުންވާވަރަށް ޑިމާންޑް ކުރޭ. ލިބޭނެ. ކެމެރާގެ ޕޮޒިޝަން ބަހައްޓާނީ ޝިއުނާގެ މޫނު ނާރާ ގޮތަށް. ޝިއުނާ ހުރިހާ ކަމެއް ކުރާނީ ކެމެރާ ފުރަގަސްދީގެން. ކެމެރާއަށް އަރާފިއްޔާމު އެއްޗިހި ބުރިކޮށްލާނެ. ބެންކަށް ދައްކަން ޖެހޭ 1,70,000 ރުފިޔާ ނުދެއްކިއްޖިއްޔާ ގެވެސް ނަގާނެ. މަށަށް 2 ލައްކަ. އަޅެ ފަސޭހައެއް ނޫންތަ 2 ލައްކަ ލިބުނުލެއް؟ ކޮބާ، ރިޔާޝާ ކަންތައް ނިންމާލީތަ؟ ސަޅި. ވަރަށް ސަޅި. ޒިޔާ، އާދެބަ އެތެރެއަށް. މިތާ ނެތޭ އެއްވެސް. ކިހިނެއްވީ؟ ލަދުންތަ ތީ؟ ޒިޔާ. ރިޔާޝާ؟ ކިހިނެއް ވެގެން ތިއުޅެނީ؟ ރިޔާޝާ؟ އަހަންނަށް އެއްވެސް ސުވާލެއް ނުކުރިޔާ ރަނގަޅީ. ހިނގާ ޖެޓީ ދޮށަށް. ދެން 3 އަހަރު ފަހުން ކަންނޭ ނިޝާ ބިޓާ ދިމާވާނެ. އޭނަ މާލެ ދިޔަ ގޮތަށް އަދިވެސް ނާދެވިގެން އުޅެނީ. ހުޒާމް ހޮލިޑޭޒަށް އައީމަ އިންޓްރޮޑިއުސް ކޮށްދޭނަމޭ. އޭރަށް ތިބޭނެ މެރީކޮށްގެން. ލޯބި ލޯބި. ކިޑެއްވެސް އޮންނާނެ ކަންނޭ. ދެން މައްސަލައެއް ނެތޭ. އަދިވެސް އަހަރުމެން ހަމަހަމައެއް. އަދިއަދަށްވެސް ހުޒާމްގެ އެކްސްގެ ފޮޓޯއެއްވެސް ނުދައްކަމެއްނު. ކިތަންމެ ކުރިވިޔަސް އަދިވެސް އޭނަ ދެކެ ލޯބިވަމެއްނު. I'm sorry. އެކަމާ އެހާ ބޮޑަށް އެއްޗެކޭ ހީނުކުރޭ. އެ ދެން މާ ކުރިއެއްނު. ކިތަންމެ ކުރިޔަސް އަދިވެސް އޭނަ ދެކެ ލޯބިވަމެއްނު. ލޯތްބަށްޓަކާ އޭނަ މަތިން ދުވަހަކުވެސް ހަނދާން ނައްތާ ނުލާތި. އަހަންނަށް ހަމަ ޔަގީން އޭނަ އަބަދުވެސް ހުޒާމް މަތިން ހަނދާން ކުރާނެ. އެކަމަކު އެއީ ވަރަށް ބަދުނަސީބު ކުއްޖެއް. ހުޒާމް ކަހަލަ ރަނގަޅު. I love you. ކަމް އޮން ނިޝާ. މިއޮއް ސްކައިޕް ޒަމާނުގަ ކޮންކަމަކާ ދެރަވާންވީ؟ އަދި ކޮބާ ފޭސްބުކް، ޓުވިޓަ، މެސެންޖާސް އޮތީނު. ވަރަށް، ވަރަށް، ވަރަށް މިސްވާނެ. އަހަރެން ވެސް ވަރަށް މިސްވާނެ. ދާގޮތަށް ގޮސް ގުޅާނެ އިނގޭ. އޯކޭ، ބާއި. ވަރަށް މިސްވޭ. މަވެސް. ކީއްވެ އެހާ ލަސްވީ؟ ނިޝާވެސް ވިޔަފާރި ކުރަން ފެށީމަ ތިހުރިހާ ސުވާލުގެ ޖަވާބު ލިބޭނެ. ދެން އެހާ އަވަހަކަށް ނުދާނަން ދޯ؟ އަހަންނަށް ނިޝާ ދުރުގަ ހުންނަން ޖެހުނީމަ ވަރަށް މާޔޫސްވި. އެހެން ބޯގޮވާފަ ހުއްޓާ އަހަންނަށް ކަމެއްވެސް ކުރެވުނު. ނިޝާ އަހަންނާ އިންނާނަންތަ؟ ނިމުނީތަ؟ ނޫން، އަދި ނުނިމޭ. ގާޒީ އަހާވަކަށް ފަށަން. ހާދަ ދުވަހެއްކޮށްފައޭ ދޯ މި ދިމާވީ. އާ ދޯ. އަހަރެން ހީކުރީ އަހަރެން މަތިން ހަނދާން ނެތުނީ ކަމަށް. އަހަރުމެން ހީކުރީ ރިޔާޝާ އަހަރުމެން މަތިން ހަނދާން ނެތުނީ ކަމަށް. އެހެންނުވާނީ ހުޒާމުގެ ފެއާވެލްއާ ދިމާކޮށް ގުޅިއިރު ފޯނު އޮތީ ނިއްވާލާފަ. މާޔޫސީން ވާ ގޮތެއް އެއީ. ކީއްކުރާނީ؟ އެހެން ދިމާވެދާނެ ދޯ. ސޮރީ. ކާޑު ހަވާލު ކުރަން ވެސް ވަރަށް ގުޅީމޭ. ސޮރީ ވަރަށް ބޮޑަށް. އެ އޯކޭ. ނިމިފަ އޮތް ކަމެއް ނޫން އެއީ. އެ ކާޑު ފޮނުވަން ވެސް ވަރަށް ގުޅީމޭ. އެކަމަކު ހިއެއް ނުކުރަން އަންނާނެ ކަމަކަށް ވެސް. އޯކޭ. މަށަށް އެސްއެމްއެސްއަކުން ވެސް ފުދޭނެ. ކޮބާތަ ވާން އުޅޭ ފިރިމީހާ؟ ދޮގެއްވާނު. ލޯބި. އާދެބަލަ ލޯބި. ރިޔާޝާ ކިހިނެއްވީ؟ ނިޝާ އިންނަން ތިއުޅެނީ ޒިޔާދުއާތަ؟ އާ، އޭނަޔާ. ހަސަން ޒިޔާދު. ސޮރީ އިނގޭ. ދަނީ. މަޑުކޮށްބަލަ. ކިހިނެއްތަ ވީ ރިޔާޝާ؟ އަހަރެން ކައިރި ނާހާ ޕްލީޒް. އޭނަ ދަންނަންތަ؟ އަހަރެން އިނދެގެން އުޅުނީ އޭނަޔާ. އަހަރެން ނެތިން ތި ދެމެދަށް ވަންނާކަށް. އަހަރެން ނިޝާ ވަރަށް އުފާވެރި މުސްތަގްބަލަކަށް އެދޭ. ތި ދެމަފިރިންނަށް ވަރަށް ބާއްޖަވެރި ދިރިއުޅުމަކަށް އެދޭ. ނިޝާ، ދިރިއުޅުމެއް ފަށަން ވާނީ ސާފު ސީދާ ލޯބިވާކަން އެންމެ ޔަގީންވާ މީހަކާ އެކީ. ދަނީ. ރިޔާޝާ! ދެންވެސް ފަންކާ ސާފުކުރަންވީމަ އަހަރެން ކައިރި ބުނާނެ. ނަސީބުން ބޮޑު ހާނިކެއް ނުލިބުނުތަ؟ ސޮރީ. އަނިޔާ ލިބުންނަމަ މި ދަރިފުޅު އަހަރެން ދެކެ ރުޅިއަންނާނެ. ބުނާނެ މަންމަ ޕްރެގް އިރުގަ އަހަރެން ހާދަ ގޯހޭ. އަހަރެންގެ ކައިވެންޏަށް އެރޭ ރިޔާޝާ ނާނަމަ، އަހަރެންގެ މުޅި ދިރިއުޅުން އަނދިރިވީސް. އިނގޭތަ އެރޭ ރިޔާޝާ ދަމުން ބުނި އެއްޗެއް؟ އަހަރެން ކައިވެނި ކުރަން މި ގަސްތުކުރީ އަހަރެން އެންމެ ލޯބިވާ މީހާޔާ. ތެދު ބުނާމޭ، ހިނދުކޮޅަކު.